হ্যাঁ, বলুন দাদা, কি বলতেছে? যারা যারা ওই যে নামটি কওয়া হয়েছিল, সুজিত নমঃশূদ্র, সুজিত মানে মালাকার, এই জিনেশ সরকার, অজিত সরকার, সঞ্জু মালাকার, বাপন মালাকার, এর বাবার নাম হলো সুবর্ণ মালাকার। তারা যে আইয়া পেট্রোল দেওয়া দিয়ে পুড়ছে ঘরটা, বাইক লয়ে আইছে 10 জনের মতো, 10টা বাইক আইছে। আওয়ার পরে আমার পাড়ার মানুষটি এই যে নামটি কইছি, এরা আসলো। ওখানে আমি ঘর থেকে কিছু বাইর করতে পারছি না, আমার ঘরের মধ্যে সম্পূর্ণ কিছু আসলো, কিছু আমি বের করতে পারছি না। আমার প্রচুর টাকা ক্ষতি হয়েছে। আমার বাইক সাইক থেকে, সাইকেল থেকে, হ্যাঁ, টেকা আসলো 1.5 লাখ টাকা। এরপর যা স্বর্ণ আছেন 1 ভরি, কিচ্ছু বাইর করতে পারছি না। এরপর দেখ, গডরেজ থেকে, আমাদের টিভি থেকে, হ্যাঁ, সুগে সুগে থেকে বহুত কিছু আমার কাঠের জিনিস আসলো। হ্যাঁ, প্রায় 8 লাখ টাকার মতন আমার ক্ষতি হয়েছে। একটা জিনিস, একটা তেনা পর্যন্ত কাপড় আসলো প্রচুর। আমার ছেলে বিএ কমপ্লিট নিছে। এর মনে হয় শার্ট প্যান্ট মনে হয় না হইলো স্বদেশ হইব। জুতা উতা তো আছেই। একটা কিছু বাইর করতে পারছি না। প্রতি, হ্যাঁ, আমি এরারে গ্রেপ্তার করতো, আমি এটা বিচার চাই। আর মানে মুখ্যমন্ত্রীর কাছে আমার কি করব, আমার চলার মতন কোনো রাস্তা নাই। আমি দিন মজুরির কাজ করে ভাত খাই। আমার, হ্যাঁ, যাতে আমার দে, আমি নাই তো আমি কি চলার মতন না, খাওয়ার মতন কোনো ব্যবস্থা নাই। এক কেজি চাউলও নাই আমার ঘরের মাঝে। হ্যাঁ, ডকুমেন্ট টকুমেন্ট সব পুড়ে গেছে গা, নিচে গা। কিচ্ছু নাই অনেক ঘরের মধ্যে। ওই যে আমার এই জায়গা নেওয়া যে ঘটনা ছিল, এই জায়গার ব্যাপারে ও কাগজ আছে, একখানি জায়গাতে এর মা আমারে দান করে দিয়ে গেছে, এটা পর্যন্ত নাই। যারা ঘর পোড়াইছে তারা কি বিজেপি গুন্ডা বাহিনী? গুন্ডা বাহিনী। কোন দলের তারা? তারা কলারচুরি আর আমরা এখানে যাবে। মানে কোন পার্টি করে তারা? বিজেপি পার্টি করে। সব গুন্ডা বাহিনী? হ্যাঁ, গুন্ডা বাহিনী। আপনারারে পিটছে নি তারা? পিটবাল বাড়িত থাকলে পিটলো নে। বাড়িত থাকলে মেরে লেলো না কইছে, ডাকছে লুকাইয়া লুকাইয়া বাকছি। মানে কইছে কি মানুষে ডাকছে আমার। মানে যারা গুন্ডা ছিল তারা আপনার সাথে সাথে আপনারা বাইকে গেছে? হ্যাঁ। তাইনে আসলো দোকানে আর আমি দেখা বাকছি। আর আমার ছেলেটা যদি পাইতো না নি, ওই বিএ পাস করে আইছে, ছেলেটা মারে নিল না, এরপরে ডাকছে বলে নিল। বাইরে কুত্তা বাচ্চা কই আছে, কই আছে। এ মরাসার আছে, আমার মধ্যম ছেলেটা যেটা বিএ পাস করছে। O press gaonsobha o chini Amrit Das kaisa general no, hai phano chini ADC bisingo chwngno vote rikha. Vote riwi bo oroni BJP ni borok rok bai borokni ekta clash wnglaikha. Clash wngmani pore bo emon bhabe bono ottachar khaikha je miya horo ei somosto nok, mairung, somosto manwi, gas cylinder, somosto je tongo bini everything, bini nok, cycle hoite arombo khlaiwi, oro cycle rok tongo, cycle hoite arombo khlaiwi, ebong gas cylinder hoite arombo khlaiwi, bini rang tang joto tongmani, obo bo tikhlai maliya, oro joto nukjak, ebong police officer phaiwi miya borok ekta FIR kwlangkha bo. Kintu tabuk bo oboni kunu ekta sora wngya. Ang Government of Tripura ni jara tabuk ADC sorkar, nini IPFT ebong BJP sorkar, o borokno ebong o je nok khamjaknaino bini bebosta khai rina nangthun. Obo ani onurodh, ebong ang ei elakani MDC wngwi ang protibad khaikha, jehetu onno kuno somoyo ei dhoroner ghotona ta wngthun. Sir, bo hwnkhe, sir, bo hwnkhe ADC ni kwlai bo? ADC area ni borok, chini voter. Totha Tipra Motha khlai hwnwi Tipra Motha o support khaiwi bo vote rijak. Oboni bagwi Tipra Motha khaio hinwi no, bishesh kore bini nokno obo ottachar khaijakha. Bo chini, bo Tipra Motha ni tamo poto tong sadi mansa? Chini advisor committee ni members tongo, bono eibabe ottachar khaimani, bini nok nukhung somosto tos nos khai tei khamwi rikha, mairung hoite arombo khlai tabuk bo bini nogo phairakya kirijagwi, elakani borok rok bo bono tak support khaiya hai wng tongkha. Boni bagwi aro je police rokno ang phai nukphaikha. Police rokno ang phai nukphaikha oro sipai rok tongo. Bongni gana o bongni ekta BJP ni party office tongo. O party office duty khai tongo. Othocho kintu o nok khai tabuk ei nok sarkhar wng thangmani, o nok thapla wng thangmani, obono khai kebo uddar khaina nailiya. Oboni bagwi ang Tripura sorkarno bar bar ani request khaio, borok jehetu nyaijo bichar manthun ebong nyaijo borok manthun. Hambai sir.